기쁜 충만, 끼 충만, 즐겁고 신나게 살고 있는 하루씩 인생 최고의 날로 감사하며 살고 있는 자나깨나 음악 인생 음악쟁이. 안녕하세요. 눈이 즐겁게 귀가 즐겁게 일곱 빛깔 무지개 같은 여성 트리오 어쿠스틱 밴드 민들레트리오입니다. 관객분들과 같이 소통할 수 있는 모든 장르를 어우르는 음악을 하고 있습니다. 저희 공연 보시면서 함께 공감하고 박수를 치며 또 아시는 곡이면 같이 떼창도 해주시면 감사하겠습니다. 저희 민들레트리오 많은 기대 부탁드립니다. 감사합니다. 다이브 오게이.